بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ފުރަތަމަ އަޅުގަނޑުމެން ވަރަށް ގިނައިން ހަމަ އަޑުއަހާ މައުޟޫއެކޭ ދަންނަވާލަން ޖެހެނީ. އެހެންނަމަވެސް ކިތަންމެ ގިނައިން އަޑުއެހިޔަސް އަޅުގަނޑުމެންނަށް އަޑުއަހާ އަހާ އަޅުގަނޑުމެން ފޫހިވާން ނުވަތަ އަޅުގަނޑުމެންނަށް ފުދިއްޖެ ކަމުގަ ދެކޭ ވަރަށްވުރެ މުހިއްމު މައުޟޫއެއް ދެންމެގަ އަލީ ވިދާޅުވި ގޮތަށް. ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެން މި ދަރިން ބިނާ ކުރުން ނުވަތަ ތަރުބިޔަތު ކުރުމަކީ އެއީ ހިނދުކޮޅެއްގެ ކަމެއް ނޫން. މި އޮކޭޝަނަލީ ނުވަތަ ވަކި ރަސްމިއްޔާތެއް ވަގުތެއްގަ ކޮށްލާ ކަމެއް ނޫން. އަބަދުމެ އަޅުގަނޑުމެން ކުރަން އޮތް މަސައްކަތް. އެއާއެކުގަ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރެވުމުން އެއީ އަނެއްހެން ދަންނަވަންޏާ މައިންބަފައިންގެ މުޅި ޙަޔާތުގެ އުއްމީދަކީ، ބޭނުމަކީ، ފޮނި މީރުކަމަކީ. އެހެންވީމަ، އަދި ކިތަންމެ ބާރު ފައިސާއެއް ހުރިކަމުގަ ވެސް، ކިތަންމެ ބޮޑު ތަނަވަސްކަމެއް ހުރިކަމުގަ ވެސް، އަދި މަންސިބުގެ ގޮތުން ނުވަތަ އާއިލާގެ މަތިފުށުގެ ގޮތުން، ހަސަބުގެ ގޮތުން ކިތަންމެ މަތީ ބައެއްކަމުގަ ވިޔަސް، އެބައިމީހުންނަށް ދުނިޔަވީ ޙަޔާތުގަ ލިބިގެންދާނެ އެންމެ ބޮޑު އުފަލަކީ ހަރުދަނާ ދަރިޔަކު، އާއިލާގެ މެމްބަރަކު ބިނާކުރެވިފަ ހުރުން. އެހެންވީމަ އެންމެން ވެސް އުފާކުރޭ، ހިތްހަމަޖެހޭ، ފަޚުރުވެރިވާ ކަމެއް ކަމަކީ. އެހެންވީމަ އިސްލާމް ދީން ތަރުބިއްޔަތު ކުރުމަށް ވަރަށް ބޮޑު އަހައްމިޔަތެއް ދެއްވާ. އެހެން ނުވާނެ ސަބަބެއް ވެސް ނެތް. އިންސާނާ ޚަލްޤު ކުރެއްވި ފަރާތުން އިންސާނާ ތަރުބިއްޔަތު ކުރެވުމަށް މަންހަޖުތަކެއް ކަނޑައަޅުއްވާފަ ވާނެ. އަނެއްކޮޅުން މި ބިނާކުރެވިގެން ދަނީ ޖީލުތައް. އެހެންވީމަ އެ ޖީލުތައް އިސްލާމީ ޢަޤީދާގެ މަތީގަ ބިނާކުރުމަށްޓަކާ އިސްލާމް ދީން ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދޭނެ ކަމީ ޝައްކެއް ވެސް އޮތްކަމެއް ނޫން. ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެ ދަރިޔާ އިންސާނާ ހެޔޮގޮތުގަ މި ދުނިޔޭގެ ޙަޔާތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ އެ އަޅުތަކުންނަށް ވެވޮޑިގަންނަވާފަވާ މިންނަތް. ފުރަތަމަ ކަމަކީ، އިންސާނާ ދުނިޔެ ފޮނުއްވާފަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދޫކޮށްލެއްވެވީކީ ނޫން. އެ އިންސާނާޔަށް މަގު ދެއްކެވުމަށްޓަކާ ރަސޫލު ބޭކަލުން ފޮނުއްވެވި. އެބައިމީހުންގެ ތެރެއިން އެބަޔަކު ވާހަކަ ދައްކާ އުޅޭ ބަހުރުވައެއްގެ، ބަހުރުވައިން ވާހަކަ ދައްކަވާ ނުވަތަ ބަސްމޮށި އުޅުއްވާ. ހަމަ އެހެންމެ އެބޭކަލެއްގެ އަތްޕުޅުމައްޗަށް އެއީ ޙައްޤު ނަބިއްޔެއްކަން ކަށަވަރު ކޮށްދެއްވުމަށްޓަކާ މުޢުޖިޒާތްތައް ބާވާލައްވަވާ ނުވަތަ ފާޅު ކުރައްވަވާ، ފޮތް ބާވާލައްވަވާ، އެބައިމީހުން ތަރުބިއްޔަތުވެގެން ތިބޭނެ ގޮތް، އެބޭކަލަކަށް ފަހުގަ ވެސް އެބައިމީހުންނަށް ތިބެވޭނެ އިރުޝާދު ގޮތުގަ ފޮތްތައް ބާވާލައްވާފަވަނީ. އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ނަބިއްޔާ މާތް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މި ވަޑައިގެންނެވީ އެހެން ހުރިހާ ބޭކަލުންނާ ޚިލާފަށް މުޅި އިންސާނިއްޔަތަށް. އެކަލޭގެފާނަށް ފަހުގަ ދެން ދުނިޔޭގަ ތިބި ނުވަތަ ދުނިޔެއަށް އަންނާނެ ހުރިހާ އިންސާނުން އެކަލޭގެފާނުގެ ރިސާލަތަށް ތަބާވާން އެބަޖެހޭ. އެއީ ޢަރަބި ބަހުން އޮތް ރިސާލަތެއް ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކުމަތްވަންތަ ކަމުން މުޅި އިންސާނިއްޔަތަށް ބާވާލެއްވި ޝަރީޢަތެއް ނުވަތަ ހިދާޔަތެއް ކަމުގަ ވީ އިރު، މިއަދު އަޅުގަނޑުމެން އެއްބަސްވާން އެބަޖެހޭ. ޢަރަބި ބަހުން އެ ރިސާލަތު އޮތްކަމުގަ ވިޔަސް، އެހެން ބަސްތަކުގެ އަހުލުވެރިންނަށް އެ ރިސާލަތުން ނުވަތަ އެ ހިދާޔަތުން ތެދުމަގު ލިބިގަތުމަކީ އެއްވެސް އުނދަގޫ ކަމެއް ނޫންކަން. ދުނިޔެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަދު މިވަނީ މިފަދަ ގޮތަކަށް ބަވަނަ މުޖުތަމަޢެއް ގޮތުގަ ލައްވާފަ. އެހެންވީމަ ގާތްގަނޑަކަށް މުޅި އިންސާނިއްޔަތު ދިރި މިއުޅެނީ އެއްބަޔަކު އަނެއްބަޔަކަށް ބަހުރުވަޔާ ކަންކަމުގެ ޙަޤީޤަތް ވަރަށް ފަސޭހަކަމާއެކު އެނގޭ މުޖުތަމަޢުތަކެއް ގޮތުގަ. އެހެންވީމަ، އިސްލާމް ދީނުގަ ޒުވާން ޖީލެއް ނުވަތަ ދަރިޔަކު ތަރުބިޔަތު ކުރުމަށް ދެއްވާފަވާ އަހައްމިޔަތަކީ އެއީ ހަމައެކަނި ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލެއް އެކަންޏެއް ނޫން. އޭގެ އެންމެ ބޮޑު ދަރުމަޔަކީ އުޚްރަވީ ޙަޔާތުގެ ދަރުމަ. އެހެން އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ދިރިތިބެ ކުރާނެ އެންމެ ހެޔޮވެގެންވާ އިންވެސްޓަކީ ތިމާގެ ދަރިޔަކު ޞާލިޙު އަޅެއްގޮތުގަ ބިނާކުރުން. އެއަށްވުރެ މުހިއްމު ކަމެއް ނުކުރަން. އެއީ ތިމާ ދުނިޔޭގަ ހުންނައިރުވެސް ދަރުމަ ލިބި ލިބި ހުންނާނެ ކަމެއް. ތިމާ ކަށްވަޅުގަ އޮންނައިރުވެސް ތިމާގެ ފަތަށް ހެޔޮ ކަންތައްތައް އިތުރުވަމުންދާނެ ސަބަބެއް. ތިމާ މާދަމާ މަޙްޝަރުގެ މައިދާނަށް ގެންދެވޭ އިރުގަ ތިމާގެ ޢަމަލުތަކުގެ ފަތަށް އެތައް ހެޔޮކަމެއް، އެތައް ގުނައަކަށް އިތުރުވެގެން ދާނެ ސަބަބެއް. އެހެންވީމާ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ މިކަމަށް ދެއްވާފަވާ އަހައްމިޔަތަށް ނަޒަރު ހިންގާލާއިރުގަ މީ ވަރަށް ދިގު ވާހަކަތަކެއް، އަދި ވަރަށް ގިނަ ވާހަކަތަކެއް. އެހެންނަމަވެސް، ކުރުކޮށްލާފަ ދަންނަވަންޏާ، ދަރިއެއްގެ ތަރުބިޔަތަށް އިސްލާމް ދީނުގަ މި ފެށިގެން އަންނަނީ ނުވަތަ ފަށައިގަންނަނީކީ އެ ކުއްޖާޔަށް މައިމީހާ ބަލިވެ އިންނަ ހިސާބަކުން ނޫން. އެ ކުއްޖާ ދުނިޔެއަށް އައުމަށްފަހުގައެއްވެސް ނޫން. އަދި ކުއްޖާޔަށް ހެޔޮނުބައި ވިސްނަން އެނގޭ ހިސާބަކުން ވެސް ނޫން. މި ހުރިހާ މަރުޙަލާއެއްގެ މާ ކުރިން އެބަ އަންގަވާ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ބައިވެރިޔާ އިޚްތިޔާރު ކުރުމުގަ ދީންވެރި ޞާލިޙު އަޅުވެރި ބައިވެރިޔަކު އިޚްތިޔާރު ކުރުމަށް. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ އެ ދެމެދުން އުފަންވެގެން އަންނަ ދަރިންނަކީ ހެޔޮލަފާ ޞާލިޙު ދީންވެރި ބައެއްކަމުގަ ވެގެން ދިޔުން. އަދި އަޅުގަނޑުމެން ހަމަ ޚާއްޞަކޮށް މި ވަގުތުގަ ހަނދާންކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ވަރަށް ފަސޭހަ ފިޠްރީ ފިޠުރަތުގެ މަތީގަވާ މި އިސްލާމް ދީނުގެ ތަރުބިއްޔަތަށް މަގުފަހިވާ ގޮތަށް މުޖުތަމަޢު ލެވިފައިވާ ބައެއް. އަޅުގަނޑުމެންނަކީ ވަރަށް އަމާން އޮމާން ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް އުޅެވޭނެ ބައެއް. އަޅުގަނޑުމެން އެންމެން ތިބީ އެއްދީނެއްގެ މަތީގަ. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދަނީ އެއްބަހަކުން. އަޅުގަނޑުމެން މި ނިޢުމަތް ދެމެހެއްޓިހާ ހިނދަކު އަޅުގަނޑުމެންނަށް ބާކީ ހުރި ހުރިހާ ނިޢުމަތްތަކެއް، އަމާންކަމާ، ޞުލްޙަވެރިކަމާ، މަސަލަސްކަމާ، ތަނަވަސްކަމާ، މި ހުރިހާ ކަމެއް ދެމި އޮންނާނެ ކަމެއް ޝައްކެއް ވެސް އޮތްކަމެއް ނޫން. ސަބަބަކީ، ޤައުމުތަކާ އުއްމަތްތައް ކުދިކުދިވެގެން ދަނީ އަބަދުވެސް އެ ޤައުމެއްގެ ތެރޭގަ އޮންނަ، މިސާލަކަށް ނަސްލީ ތަފާތެއްގެ ސަބަބުން، ދީނީ ތަފާތެއްގެ ސަބަބުން. މި ހުރިހާ ސަބަބުތަކެއް އަޅުގަނޑުމެން ތެރޭގަ އަލްޙަމްދުލިއްލާހް ނެތް. އެހެންވީމަ މިފަދަ ސަބަބެއް އަޅުގަނޑުމެންގެ ތެރޭ މެދުވެރި ކުރުވަފާނެ އެއްވެސް ކަމެއް ނެތިކޮށްލުމަކީ، މުޖުތަމަޢެއްގެ ޙާޟިރު، މާނައަކީ މި ވަގުތުގެ ޕްރެޒެންޓްގަ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ ކަމެއް، މި ވަގުތަށްޓަކާ އަދި މުސްތަޤްބަލަށްޓަކާ ވެސް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ ކަމެއް. އެހެން ނޫނިއްޔާ، އުއްމަތުގެ އަހުލުވެރިން ކުރިއަށް އޮތްތާނގަ ނުވަތަ މުސްތަޤްބަލު ކުރިމަތިލާން ޖެހޭނެ ބިރުވެރިކަމާ، ނާމާންކަމާ. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް އަޑުއަހާ ވާހަކަތަކެއް. އަޅުގަނޑުމެން އަބަދުވެސް މި ކިޔަނީ ކައިރި އަވަށްޓެރި ޤައުމުތަކާ އަދި ދުރު ހިސާބުގެ ޤައުމުތަކުގެ ވެސް ދީނީ ބައިބައިވުމުގެ ސަބަބުން ނުވަތަ ނަސްލީ ތަފާތުކުރުންތަކުގެ ސަބަބުން ލޭހުރުވުންތައް ހިނގާ، އެބައެއްގެ ތެރޭގަ ޢަދާވާތްތެރިކަން ހިމެނި، އޭގެ އިތުރުން ވަކި ބަޔަކު މުޖުތަމަޢުގެ ވަކި ނަސްލެއްގެ ބަޔަކު އެއީ މުޖުތަމަޢުގެ ހުރިހާ ކަމެއް ކޮންޓްރޯލް ކުރާ، ހުރިހާ ތަނަވަސްކަމާ، ހުރިހާ ކަމެއްގެ އަހުލުވެރިން ކަމުގަވެ، އަނެއް ނަސްލެއްގެ އަހުލުވެރިން އެއީ އަޅުން ކަމުގަ ހަދާ ނިކަމެތި ކުރަމުން ދާ މަންޒަރު ނުވަތަ ވާހަކަ. އެއީކީ ވަކި ޒަމާނަކަށް އޮންނަ ކަމެއް ނޫން. އިންސާނުންގެ އުޅުމާ ވައްޓަފާޅިޔާ ބަހުރުވަޔާ ތަފާތު ވިޔަސް އެބައިމީހުންގެ ތެރޭގަ މިހުންނަ މިބާވަތުގެ ކަންކަމަކީ ބަދަލުވެގެންދާ ކަންކަމެއް ނޫން. އަބަދުވެސް ދެމި އޮންނަ ކަންކަން. މިސާލަކަށް، އިސްތިޢުމާރީންގެ ހަރަކާތްތައް ނިމިގެން ގޮސް، މިއަދު އަޅުގަނޑުމެން ޤަބޫލު މިކުރަނީ އެއްވެސް ޤައުމަކަށް އަނެއް ޤައުމެއްގެ މައްޗަށް އަރައިގަނެ، އެ ޤައުމެއްގެ މައްޗަށް ބާރު ފޯރުވާ ނުހެދޭނެ. އެ ނުހެދޭ ގޮތަށޭ ދުނިޔެ މިއޮތީ މިއަދު އެއްބަސްވެފަ. ޔޫއެން އުފެދި، އަލިފް ދާލޭ ކިޔާ ޖަމިއްޔާއެއް ހަދާ މުޅި ދުނިޔެ ގޮތަށް އެއްބަސްވެގެން. އެހެންނަމަސް ކަން ހިނގަނީ ފިކުރީ ގޮތުންނާ، އަދި ހަމަ އެހެންމެ މާއްދީ ގޮތުން އަޅުގަނޑުމެން ބެލިކަމުގަ ވިޔަސް ކަން ހިނގަނީ މުޅިން އެއާ ޚިލާފަށް. ދެކެވެނީ މުޅިން ތަފާތު ވާހަކައެއް، ކަން ހިނގަނީ މުޅިން އެއާ ޚިލާފަށް. އެހެންވީމަ، މިކަހަލަ ދުވަސްވަރެއް އަޅުގަނޑުމެންނާ ޢަމްދުން ބައްދަލު ކުރާއިރުގަ، ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން އަޅުގަނޑުމެންގެ ދަރިންގެ ތަރުބިއްޔަތަށް.